హలో ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఆర్ స్పైసీ అండ్ రిలీష్. ఈ వీడియోలో టేస్టీ అండ్ హెల్తీ ఒక రెసిపీ మీతో షేర్ చేసుకుంటున్నాను. అదేదో కాదండి, పుదీనా పచ్చడి. ఈ పుదీనా పచ్చడి ఈజీగా ఇంట్లో ఎలా చేసుకోవాలో నేను మీకు చూపిస్తాను. దానికంటే ముందుగా ఎస్ఆర్ స్పైసీ అండ్ రిలీష్ ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ క్లిక్ చేయండి. ఇక ప్రాసెస్లోకి వెళ్దాం. దానికంటే ముందుగా కావాల్సినది ఏంటో చూద్దాం. ఒక కట్ట పుదీనాకు 5 to 6 పచ్చిమిర్చి, ఘాటుకు కావాలి అనుకున్న వాళ్ళు ఇంకొంచెం ఎక్కువ యాడ్ చేసుకోవచ్చు. అలాగే ఒక 5 టమాటాలు మీడియం సైజువి. నెక్స్ట్ ఏం చేస్తామంటే ఒక పాన్ తీసుకుంటాము. స్టవ్ ఆన్ చేసి ఫస్ట్ కొంచెం ఆయిల్ యాడ్ చేసుకోవాలి ఇవన్నీ ఫ్రై అవ్వడానికి. సో 2 to 3 టేబుల్ స్పూన్స్ అంతా ఆయిల్ యాడ్ చేసుకోండి. ముందుగా మనం పచ్చిమిరపకాయలు యాడ్ చేసుకున్నాము. ఈ కట్ చేసుకున్నవి ఇవి కొంచెం ఘాటుకాయలు. అండ్ మంటకి మీకు ఎంత కారం కావాలనుకుంటే అంత యాడ్ చేసుకోండి. నెక్స్ట్ దీంట్లోకే టమాటాలు కూడా యాడ్ చేసుకోవాలి. ఈ టమాటాలు కూడా యాడ్ చేశాక ఫస్ట్ ఈ పచ్చిమిరపకాయలు, ఈ టమాటాలు మొత్తం మంచిగా మగ్గే వరకు మనం మూత పెట్టి కుక్ చేసుకుందాం. అలాగే మనం దీంట్లోకి చింతపండు కూడా యాడ్ చేయాలండి. మరీ ఎక్కువ యాడ్ చేయలేదు. ఒక చిన్న నిమ్మకాయ సైజ్ అంత చింతపండు ఒకసారి కడిగి యాడ్ చేసుకుంటే సరిపోతుంది. చూసారు కదా, ఇలాగా పచ్చిమిరకాయలు, టొమాటోలు అంతా మంచిగా మగ్గిన తర్వాత మనం దీంట్లోకి ఆల్రెడీ కట్ చేసి క్లీన్ చేసి పెట్టుకున్న పుదీనాకు ఉంటుంది కదా, ఆ పుదీనాకు యాడ్ చేసుకోవాలి. ఈ పుదీనాకు యాడ్ చేసినాక వెంటనే కుక్ అయిపోతుందండి. ఎక్కువసేపు కూడా ఏం అవసరం లేదు. ఈ పుదీనా చట్నీ వచ్చి రైస్లోకి అలాగే టిఫిన్స్లో కూడా యూజ్ చేయొచ్చు. ఇది మంచిగా డైజెషన్ కూడా అవుతుంది. అలాగే హెల్దీ రెసిపీ కూడా. ఒక 2-3 మినిట్స్కే ఇలాగ కంప్లీట్గా మగ్గిపోతుంది. ఇంకా స్టవ్ ఆఫ్ చేసేసుకోవచ్చు. ఇప్పుడు ఇది చల్లారాక మనం దీన్ని గ్రైండ్ చేసుకోవాలి. వీటితో పాటు మనకు కావాల్సింది ఏంటంటే 1 టేబుల్ స్పూన్ జీలకర్ర, 4 to 5 వెల్లుల్లి రెమ్మలు, అలాగే రుచికి తగినంత ఉప్పు. ఇవన్నీ కలిపి మనం గ్రైండ్ చేసుకొని ఇంకా సర్వ్ చేసుకోవడమే. ఇంత ఈజీగా మనం పుదీనా చట్నీ ఇంట్లో ఇలా చేసుకోవచ్చు. మీకు వీలైతే రోట్లో నూరుకోండి, ఇంకా టేస్టీగా ఉంటుంది. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలాగే మీ ఒపీనియన్ని కామెంట్ బాక్స్లో తెలియచేయడం మర్చిపోకండి. ఇంతవరకు ఎస్ఆర్ స్పైసీ అండ్ రిలీష్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ గుడ్ డే.